오늘은 휴무다. 오늘 아침에 일어나서 낙지볶음밥을 해먹었어. 그냥 데우기만 하면 돼서 너무 편하고 맛있더라. 너네도 꼭 먹어봐. 간식으로는 어제 먹다 남은 까베기랑 보리차 먹었어. 맛있겠지? 그래, 맛있다. 오물오물 냠냠. 간식까지 먹고 나서 영상은 안 찍었지만 빨래도 하고 청소기도 돌리고 밀대도 했어. 나 정말 부지런하지? 다 하고 나서 옥동자 먹었다. 옥동자 딸기 맛도 맛있더라. 너네도 꼭 먹어봐. 오늘 산책하는데 노을이 너무 예쁘게 지고 있는 거야. 너네 보여주려고 영상 찍어놨지? 잘했지? 저녁으로는 떡볶이 먹었어. 시중에 파는 소스로 만들었다. 그럼 오늘도 봐줘서 고마워.